압축입니다. 코골이는 압축의 문제예요. 배 나오신 분들이 코를 더 많이 고는 걸 생각해 보시면 됩니다. 배가 나온다는 것, 복직근이 느슨해진다는 것, 압축의 장력이 무너지고 있다는 것, 아랫배부터 무너지기 시작한 압축의 장력의 변화가 복직근을 거쳐 흉곽을 거쳐 SCM을 거쳐 머리 쪽까지 영향을 미치게 되는 것이다. 고로 코골이가 심한 분은 어디부터 살펴라? 배부터, 압축부터 교정하라. 잊지 마세요.